แม่เลี้ยง เพราะว่าพ่อแม่ตายแต่น้อย เพิ่นว่าพี่สาวเลี้ยงมา เพิ่นเอิ้นถือว่าเป็นแม่แต่ใน พอตัดจากนั้นเขาสิไปตายนำแม่เขา เขาบ่ตายดอกอยู่กรุงเทพฯ คันตายเขาสิบ่ให้กลับวัด เขาสิเอาเข้าวัดบวร เพิ่นว่า มันก็ได้ว่า เขาโทรหาหลวงปู่จือ หลวงปู่จือก็ติ่งรถเข้าไป บั้นท้ายปู่จือแข็ง เขาไปฮอดแล้ว ไปถึงวัด เขาก็ไปกลับ บ้านเดียว ปู่พาเพิ่นมาเอา อุบเอาบาตร อุบเอาบาตรเฮาเด้อ อย่าให้เขาเด้ เพิ่นว่า ปู่ก็เอาบาตรห้อยคอ ถือพระสังฆา ถือย่าม ปู่น้องก็ซุก ปู่น้องก็จกรถเข็นมา ปู่น้องบ่อยากให้เขา บ่อยากให้เพิ่นมาเด้ ปู่จือไปคุมเอา คุณหญิงคุณนายก็บ่ปากเลย บัดนี้ปู่ปางออกจากโรงพยาบาล ลาเด้อ เมืองกรุงเทพฯเอ้ย บ่ได้มาอีกจักเทื่อ ได้มาเทื่อเดียว